އަޅުގަނޑުމެން ކީ ސްޓޭޖް 3 އަދި 4ގެ ނިރޮޅު ހައުސްގެ ދަރިވަރުންގެ ފަރާތުން ހުށައަޅާދޭ ޅެމަކީ، ރާއްޖޭގެ ދަނޑުތަކާ ގަސްތަކަށް ދިމާވެފައިވާ ހުވަނީގެ މައްސަލައާ ގުޅޭގޮތުން ކުޅެފައިވާ ޅެމެއް. ބައްލަވާލައްވާ. އާދަނާ، އާދަނާ، އަހަރެން ވަރަށް ދުވަސްވެއްޖެ ދަނޑަށް ނުދާތާ. ހިނގާ މިއަދު ދަނޑަށް ދަމާ. އާ، ހިނގާ ދާން. ގޮވާމުން މަތިވަރެއް ނުލިބޭ، ސަލާމަތަކުން ހުވަނި ކާތީ. ގޮވާން ކުޅަދަނޑު ދަނޑަށް މި ވަބާ، ހަލުވިކޮށް ފެތުރެމުން ދާތީ. ދެއިރު ފެންދީ ގަހަށް ކާނާ، އަޅައިގެން ހެއްދިޔަސް ގަސްގަސް، އެއިން ދަނޑަކުން ސަފުން މަންފާ، ލިބޭނެ ގޮތެއް ނުފެންނާތީ. އާދަނާ، އާދަނާ، އާދަނު ގައިގަ މި ހުއިވަނިތައް ކައިތާ މިވަރަށް. އާ، އަހަރެން ގައިގަސް ކަހާ އެބަ. އަހަރެން މިއުޅެނީ ކަހާވަރުން ކެތްނުވެގެން. ކަހާއިރުގަ ހުވަނި ޖެހިގެން ދިޔަސް ނޭނގޭ ގައިން ހަންނޮޅި، ޖަހާ ބޭހުން އެއިން ސޮރަކަށް ކަމެއް އަމުދުން ނުވެސް ވާތީ. މިރާއްޖޭގަ ރަނގަޅު މަތިވަރު އިހަށް ލިބުނަސް ހުވަނި ނާޅާ، ދިރާސާކޮށް ބަލަން ވެއްޖެ، އަޅާ މަތިވަރު ފަނާވާތީ. އައްދޯއި މަންމާ، ކަހަނިއްޔޭ. ދަރިފުޅާ، ކީއްތަ ތި ވަނީ؟ ހުއިވަނި ކަހަނީ. އެހެންނޭނުން ވާނީ. ބަލާބަލަ މިތިބި ގަސްތަކެއް. މިކަމަކަށް ވެސް ހައްލެއް ގެނެވޭކަށް ނޯންނާނެ. މިއޮތީއޭނުން ބޮޑު ފަނި މިތާގަ. މަޖާކޮށްލަން ހިނގާލަން ގޮސް، ވަލަށްވަދެ ކުދިވެރިން އުޅުމަށް، ނަޖާ ހުވަނިން ނުކޮށް އޮތްނަމަ، ހުވަނި ޖެހި ފިން ނަގާނެ އަތީ. ކުރިން އެޅިޔަސް ގަހެއްގާ މަދު، ވަބާއެއްހެން ފެތުރި ނުގަނޭ. ކުރިން ފެށިގެން ބުޑާ ހަމަޔަށް، މިއަދު ގަސްގަސް ކަމުން ދާތީ. ސަލާމަތަކުން ދަނޑެއް އެއްވެސް ނެތޭ ދަނޑުވެރިޔަކަށް ހެއްދޭ. ހަލާކުވެގެން ދަނީ ދަނޑުތައް، ސަމާލު އެޔަށް ނުވެވި ވާތީ. މުދިންބޭ، މުދިންބޭ، އަހަރެމެން ދަނޑުގަ މިހާރު ނެތް އެއްޗެއް ހެއްދޭކަށް ވެސް. ނެތްތަ މިކަމަށް ބޭހެއް ނުވަތަ ފަންޑިތަވެރިކަމެއް؟ ކޮއްކޯ، ކޮއްކޯ، މިއަކީ ބޭސްކުރެގެން ރަނގަޅު ކުރެވޭނެ ކަމެއް ނޫން. މިއަކީ މުޅި ދިވެހިރާއްޖެއަށް ޖެހިފައިވާ ބޮޑު ބައްޔެއް. މިކަމުން ސަލާމަތް ވެވޭނީ އެންމެން އެކީ މަސައްކަތްކޮށްގެން. ސަމާ